어제 체대입시학원 가면서 나가서 뛰는 운동이 있었어요. 나가서 뛰는 운동이 있었는데 약간 쉬는 시간을 가졌어요. 화장실 가려고 가고 있는데 벚꽃나무가 있더라고요. 아 네. 벌써 벚꽃이 펴버렸어요. 벌써 벚꽃이 펴버렸다고요. 안 올 것만 같던 봄이 와버렸어요. 솔로분들 정말 안 필 것 같은 벚꽃이 펴버렸어요. 솔로분들. 이번 연도도 역시 우린 솔로입니다. 이번 연도도 어김없이 저는 혼자네요. 안 올 것 같은 봄이 와버렸습니다. 난 설마 했어요. 아 난 설마 이번 벚꽃도 혼자 보러 가겠어? 정말 혼자 보러 가네요. 벚꽃이 펴버렸네. 다 잘라버리고 싶다. 우리 솔로분들 화이팅 합시다.